玉莲。 相公。 哟，石鹏兄，少夫人真是多情多义，还特地到渡口相送啊。 见过少夫人。 哦，这是年兄王世宏啊，这是沈紫鹃。哦，我们三人一同上京。 哎，沈兄，你我先下船去吧。 哼！相公。玉莲。相公。江边送君上帝津，晓月江上泪欢喜半担心，喜的是长子得罪也是，不枉我为业早成人。愁的是， 愁的什么？ 金钱王孙是大仙，风波难测淮海深，江湖情态纷飞却，未知晓何日同唱悲吟。 娘子，金丝一闭，不管中与不中，石鹏都马上回来。 怎么？不管中与不中，你都马上回来？ 石鹏之话，难道娘子心中有疑？ 不，玉莲信你。只是你同沈世全一同上京，适才听他说，京城失迷。 娘子放心，石鹏岂会和此辈同流合污啊？ 相公。 玉莲，来。你可记得，小时候我们在江边看过一本戏吗？ 就是那本痴情女与负心郎的戏。 记得当时你问我，石鹏哥哥，以后长大了，你会不会做负心郎？ 你说不会的，不会的。 我若做了负心郎，就让大火烧了我，就让江水淹了我，就让雷电劈了我。 相公。 你看，这只金钗虽然出自山野，却是借为其实，借为其本。人的千折百磨，始终不改本色。娘子，石鹏此行，金钗为证，君子一诺，字字千钧。